অল্প বয়সের ফুড়ি ভাইসাব বিয়া করতায়নি, ভাইসাব বিয়া করতায়নি। হাতে ধরি পায়ে পড়ি, করো মেহেরবানি গো বাবু, করো মেহেরবানি। ও ভাই। Yes sir. বসো এখানে। এখন তো উপর লেভেল থাকি আমরার অর্ডার একটা আইছে, মাঝখানো বন্ধ অই গেছিল বাল্য বিবাহর ইয়ে। তে এখন সবরে আসামি অকল সব ধরা লাগবো, নাইলে তো অইতো না। ওই স্যার। চলো। দাঁড়াও একটু। কিতা অইছে স্যার? দেখো স্যার, লিস্টো নাম আছে নি? হান্নান আহমেদ। তোমার নাম কিতা? হান্নান। কিতা স্যার, বুঝাইলাম না কুনটা? আমি তো কুনু মার্ডার উডার করছি না। বাল্য বিবাহ যে করছইন কম বয়সো, এরারে আমরার উপর লেভেল থাকি মানে অর্ডার আইছে, তারারে ধরিয়া নেওয়ার লাগি। আমি তো বিয়া করিয়া ছাড়িছি স্যার, তে আমারে ধরতা কি? তুমি তো বিয়া করিয়া ছাড়িছো, ইখান তো এক বেড়া গেছে। বাল্য বিবাহ তো তোমারে ধরা যায়, কিন্তু তুমি ছাড়ছো, আচ্ছা, তেমন ধরমু। কিন্তু তুমি যেন বউ ছাড়ছো, আবার যেন বহু বিবাহ তুমি যেন লকটিরায়, তুমি যেন আবার বিয়া করবায়, তোমারে ছাড়া যাইতো নায়। ও, বিয়া তো আবার করাও লাগবো। তে তো বহু বিবাহ তুমি লকটিরায় তো। স্যার, হ্যাঁ? আমরা ফুয়া ভাইর বাচ্চাতে বিয়া করিলার খাই। স্যার। 10 বছর ফুড়ি বিয়া করে, তার বয়স তারে রাখি যাই, ওগুলো দেখিলাই। চলো। এদিকে তো কাম কটাইলা। ওই, তারে ধরি লই গিয়া। চলো, তারে ধরা লাগবো, নাইলে অইতো না। বাচ্চা যাই না কেন, এই যে একটা। ধরতাম। বচ্চাত বাড়িত নি? ওই, ওই। আপনার নাম বচ্চাত নি? ওই, বচ্চাত। বচ্চাত। আই, লিস্টো বচ্চাত আছে না, স্যার? ও, বচ্চাত আছে। বুঝলাম না, স্যার, কি হলো, স্বামী? গ্রামের মানষে সমালোচনা কররা। 12 বছরর, 10-12 বছরর মেয়ে একটার লগে তোমার বলে কিতা সম্পর্ক আছে, প্রেম পিরিতির? গতবার বিয়ার মাত দিছিলাম, বাদে বাল্য বিবাহ শুরু অই গেছে, আমি বাদ দিলাইছি। আর মাঝখানো কয়দিন ঠান্ডা অইছিল, চাইছিলাম ও 2 দিনকুর ভিতরে করি লইতাম। এখন আর করতাম না, ফিরিয়া শুরু অই গেছে। তুমি করতায় না করতায়, তুতার তো মাত আনছো। এই মাত ইখান তো আছে। ও, আমরা কেসো তুমি হামাইছো, আর কুনু মাত নাই। হেরকা বাজছো নি? হ্যাঁ, হ্যাঁ গো স্যার, ও গামছা দি পারমু। ও লাগাও। আর দে। আর বিপদে নি, বিয়ার মাত এখন বিপদে নি। তোরা বিয়া করি আর আমরারে বিপদে করা। করে দি যাইতাম নি এখন। করে দি। লই যাও। আর করতায় নি? না, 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 আরাই দেও। খুলো, স্যার, কিন্তু কিলা হামাইতাম, আত বান্ধি লই যায়। যাইতে, যাইতে পারবি নি, যা। আমার। কত ঠিক করলাম। আও স্যার। ইয়া, তো গরম লাগে রে, বারে ঘরো টিকা যার না। বাতাস পাই। ওই, তোর নাম হেকাত নি? ও স্যার। কিতা শুনলাম, তুই বলে বিয়া করছস? স্যার, আমি বিয়া করতাম না, বেটিয়ে টাইম না আমার, আমি বলে বিয়া করতাম না, তাইলে আমার কম বয়সে আমি বিয়া করি লিছি। কম বয়স, বেটিয়ে টাইম না দিলে তুই এখন বিপদে অইরে, আমরা ধরিয়া নিমুগে তোরে। এখন বেটিয়ে টাইম দিলে না, বেটি করি আমি তাইরে এখন বিয়া না করলে তাই মরি যাইব গিয়া। চল। স্যার, খুব গরম লাগছে, একটু থামি না। এই দম লও। অল্প বয়সের ফুড়ি ভাইসাব বিয়া করতায় নি, ভাইসাব বিয়া করতায় নি। হাতে ধরি পায়ে পড়ি, করো মেহেরবানি গো বাবু, করো মেহেরবানি। অল্প বয়সের ফুড়ি ভাইসাব বিয়া করতায় নি, ভাইসাব বিয়া করতায় নি। হাতে ধরি পায়ে পড়ি, করো মেহেরবানি গো বাবু, করো মেহেরবানি। তোর বিয়া? স্যার, ইটা তো আড়িতে পারের না। তারে কান্দো লও। না, অল্প বয়সে বিয়া করি আরো। করো না বিয়া। অইছে, অইছে। আরো বেজান নাইবা দেখি। নামাও তারে। যা। ভাইসাব, ইনো কিলা আইলা? হাউসে বিয়া করলাম ভাইসাব, তাইলে অনো আইয়া হামাইছি। ও তো হবে বুঝবাইতায়, হবে আইছো। জাগা তো বউ কি যাবো না। বউ, বউ, আনামাতি বউ না। আছে দেখুন। টেকটেকি। টেকটেকি করো নি? ও। তোমার নাম টেকটেকি নি? No, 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 no. টেকটেকি লার মানুষ আছে, নাকি? কিতা করছি আমি অপরাধ বাবা? তুমি এই যে আস্তা লোকটা ধরাধরি লাগাই দিলে আমার। তুমি কম বয়সে বিয়া করছো? কিলা কম বয়সে বিয়া করছি? কিতা রে, তোমার কম বয়স নায় নি? আমার বেটির বয়স 35 আর আমার 15। আর দোকান সমান করি নিলে কত? 25, 25, 50। তোমার মনে হবায় থাকি বিয়োগ করি অনো, তোমার বউর বয়স থাকি তোমার বয়স আনিয়া লাগাইতায় নি? ওতে, আমরা দুইজনে যখন একজন। স্যার, ইলা নয় নি? কেনে অইতো না? ইলা অইতো না। অইতো না কেনে? চলে যাও। বাবা। বেটির বয়সর লগে যোগাযোগ করো। হ্যাঁ রে। রে বাবা, এইবার অবশ্য। আর আসুন নিলা, এ হলো হামাইতাম রে মা। হাজার, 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 হাজার। যাও, বেজান আছে। যাও। ওকে, হামাও গিয়া। কিতা? তুমিও আইছইন যে ভাই। ভাই, কোন দিনও কিতা লগে আইছো? আর ও তো তুমি যেতার লগে আইছো, আমিও ওতার লগে আইছি রে বলে বাবা। বিয়া করে দিছি বলে বেশ বয়স ওলা বেটি। ওই। আর আমি বলে কম। আচ্ছা, তুমি কম জানবা। বেটি কথা কি বয়স আছে, অইতো না। ওইটা তারা মানে না, তারা মানে না, তারা মানে না, তারা মানে না। আমি আই, ইটা ওই চুপ, চুপ, আনামাতি বউ। মাথা অনো বউগি, অনো বউগি। তুলা বাদে ওই তো বুঝ হইবা। বুঝ হইবা, চিন হইবা। স্যার, এখন তো সব আসামি ধরিলিছি। এখন তো কিছু শান্তিতে আমরা থাকমু। ওই বাক্কা, এখন কিছু একটা আরাম পাইমু আমরা। আমরা ফেস লাগাইবো দেখবো, আসলে এগু কই, এগুরে আপনে ডাক দিলে তো আইবো, আমার ডাক শুনে না কি। আচ্ছা, আমি ফোন মারি। ফেস লাগাও রে, ও ভাই, আয়। থানাত আয় তোরা। আইবো, ফোন মারছি। তুই ফোন মার চাই। আমার নাম্বার সেভ নাই স্যার। দেন। ও কই রে, ফেস লাগাওরা। স্যারে কইলা থানা যাবার লগে, তুই কই থাকলে? স্যার, কিতা লাগি ডাকাইলা? স্যার, এ মনে হয় ডরা, মানে তারে ধরা, ধরতাম করি। তোরে ধরতাম না, ডরাইস না। তোরে ধরা হইতো না। আচ্ছা, কিতা ব্যাপার? আমরা তো এখন সব আসামি ধরলাম তোর দেখা মতো। আচ্ছা। এখন তো শান্তি মতে আমরা ঘুমাইতাম পারমু কয়দিন। না স্যার, এখন আবো মেইন আসামি রই গেছে। মেইন আর কে রে? ঘটক। ইগুরে না ধরলে তুমি তাইন তো ইটা দমন করতে পারতায় না। স্যার, ঘটক তো মেইন, আপনে তো ই মাত ছাড়ি দিছইন। ওই, ওই, ঠিক আছে, ঘটক তো মেইন, ওকে তো জোড়া লাগায়। ঘটক থামাইলে, ও গাঙ্গর পানি হ গাঙ্গ নে, আর হ গাঙ্গর পানি ও গাঙ্গ নে। বুড়া জামাই জোয়ান বানাই দেয় তো। ওলা করে নিয়ে। আহ! আর বুক তুলে না, এগুলো তো মাত উঠিয়ালে আমার জিভে থামা মারা লাগে। মেইন আসামি ঘটক। ঘটক নেই। আপনে নাম বললে কই, আর তার ঘর কই তুই ক। তারে কই গেলে পাইমু? রাস্তাত পাইলেই বা তাই। তো স্যার, আমরা এখন যাই কি? স্যার, চলো যাই গিয়া, কিতা কথা। কোন রাস্তাত পাইমু রে? আমি দেখাই দিমু, আমি দেখাই দিয়া হইছি। হ্যালো, হ্যাঁ, ওই, ওই, ওই ঘটক, ঠিক আছে, আমি, না রে বা, আমি আইতে পারি না, আমি ঘটক বড় বিজি। জিও করো, হি তোমার ফুড়ির তো কাম করো, শালিকেটো থুড়া বয়স বাড়াও। বাল্য বিবাহ রে বা ধরি লইব, বুঝবারে না। ওই বাল্য বিবাহ ধরি লইব। তুমি থুড়া খালি বয়স বাড়াই দিলে, ইতা হিবাজু রে বা, ইতা আমি খবর দিমু, জেলাবো। ওই আমি আইতে পারি না, আমার রে বা কত বার যাবা, বুঝবারে না নি। এই, তো ঘটক নি? স্যার, ইগে তো খাফা লাগাইছে। ধরো। ওই! Sir, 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 sir. Sir, আমারে কিতা লাগি ইগে তো স্যার। নমুনা লাগাইছে, ভেলকি, ভেলকি। ভেলকি আর হো, হতা মাত লাগাইছে। জি না, জি না, স্যার। কত আসামি ধরছি তোর কারণে বেটা। আস্তা গ্রাম নষ্ট করছত। জি না স্যার, গ্রাম থাকি দেশ নষ্ট অই যার। আমি খরায় ঘটক আছলাম, ঠিক আছে স্যার, ইতা বহুত আগে আছলাম। ও, আগর ওটা তো ধরিয়ার আমরা এখন। না রে বা স্যার, আগর না, না, নয়াত নাই, নয়াত নাই, আগর, পুরানা। শুন না ওটা। চলে আও, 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 আও। আও কইছি। উঠো, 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 উঠো। মারলো স্যার, আমার গলাও খাই। আমরা জেলো সব আছে, সব আছে। আমার গলাও খাই। থানাত নিলে সব আছে। গরম পানি দিমু, চলো। গলা দেখরায়নি, না উঠলে কোমর উমর ভাঙ্গিলিমু। ও মোবাইল। মোবাইল আর দিও না, ও মোবাইলে বলতা। মোবাইল আমার না স্যার, ইগু আরো কার মোবাইল? ও মোবাইল ইগু বাদে বারাইবো। তে তোর না বেটা, ইগু আমরার গেছে থাকো। ইগু মোবাইল আমার না স্যার। তো মায়া দেখাইও না মোবাইলর লগে। মোবাইল আমার না, মোবাইল আমরা। জানে আনো। দরজা খুলুন স্যার। আরো কোন ভাই মনে হয় বিয়ার মাত আরো কারো ধরা তাই দিতাম। তুমি আমরার হউ ঘটক মশাই নানি? ওরে বা, আমি হউ তো ঘটক। তুমি তো আমারে রে বাবা ই বিপদ এখান করলায়, আমি না করলাম অউ সময়, তুমি কইলে ইতা কিচ্ছু অইতো না, ইতা বয়স থুড়া 2-4 বছর ব্যবধান অইলে কিচ্ছু অইতো না। কম বয়সী ফুড়িগুতা আমার লগ ধরে দিয়া রে বাবা, আমার লাইফ নষ্ট করলায়, আইজ দেখো আমার গাদ্দা জেল কাটা লাগে। ইনো, তুমি তো ইনো বিয়ার লাগিয়া আইয়া আমার ও বিয়ার লাগিয়া। আমি বিয়া দিছলাম, দেবাইছলাম কইলা। ই জেলো কিতা লাগি? অনো আরেকখান দেবানি চাইছো নি আমারে? আরে বা ভাই, আমি তোমারে আর আমি রে ও ভাই, ও খান বললাম, ইলা বিয়ার অত কম বয়স আমি আর না। তোমারে দেবানিত নাই রে ও ভাই। তে? ওই যে আগে যে অকলাইন দেবাইছলাম, অকলাইন তো সাজা এখন ভোগ করিয়া। ওহো। তোমার লগে এখন আমারে বানি হারাই দিত। তে দেখো চাই, ও সময় যদি বয়স ঠিক ঠিক বয়স অওয়ার পরে যদি বিয়া করাইয়া লইতায়, তাইলে আইজ আমরাও আই না জেলো, আর তুমিও আও না জেলো। এখন ইখান তো আর জানছি না রে বাবা, ইটা তো আখতাও শুরু অই গেল, আখতাও তো আরম্ভ অই গেল। এখন তুমিও জানলায় নি তোমার ওলা অইব, আর আমি জানলাম যে বিয়া অকলাইন দেবাইলে আমার ওলা অইব। না, ইখান তো আর জানার কথা না। ইটা এর বাদেও বাঁচি গেছলাম আমি। ইটা আমার কর্মদোষে আমি হামাইছি। আইজ আমারে বেতালে পাইলাইছইন, আমি বইয়া ফোন করিয়ার। পুরানা অভ্যাস কিন্তু ছাড়া যায় না। আবো কিছু কিছু মানষে তো হউ অগুন হুনাইলায় না, ও আগর লিপসায়। কোনো ফোনো এক লাগাত মাতিয়ার, ই বেটা ওলা বেরিয়া দিছে, তার ফুড়িগুর বিয়া লাগাই দিতাম। আর ও সরাসরি গিয়া পাইলাইছইন আমারে। ও তো লোভে পাপ, কইন্যা নি। আপনে তো যেতা করবার করছো, তা শেষ সীমা নাই, বুঝছো নি? বয়স্ক বেটির লগে বিয়া দিলে আমার কম বয়সর ফুয়ারে। এখন কত মাইর খাইছি, তা সীমা নাই। তুমি অত বান্দর মানুষ। এখন কইতাম কবিরাজ, ঠাকুর, তোমারে ঠাকুর কওয়া যায় না, ইতা মাইরে কইয়া, বুঝছো নি? ইতা আমরা খুব ভুল, পাপ। কত মাইর খাইছি। আর বাদ দেও, বাদ দেও। আমি কই দাদারে একটা জিনিস। তোমারে দিয়া, ওটা তোমার বয়স্ক বেটি। হাল্লা বন্ধ করতাম না নি? যাও তুমি, উত্তম মধ্যম দিলেও তারা। আইন তো ওলা আসলে না নিজে, বেটিন্তর বয়স, ওই বেটিন্তর বয়স বেশ দেখে তোমার। ওই! আমরা উপায় নাই। বকর বকর বন্ধ করতাম না। লাড়ির খাল ফালাইতাম। স্যার, আমি তো আর এই জেলো তো আর পারতাম না রে বা, বিয়া শাদি করিতাম। তা এরা আমারও পুরানা এক সম্পর্ক আসলো তারার। আর সারা তো এই করাইছো না, একবারে লাল করি দিমু, লাল করি দিমু। বিয়া করছো বেটা, করাইছো। আমি অল্প বয়সর মানুষর বাবা, আমার অল্প বয়সর বিয়া। ও তারারে মারবো। তারারে মারলে খাবো। অল্প বয়স করে তো বেশি মারতাম। তারারে একটা একটা মারি দেও, আর ঘটকরে দুইটা মারো। ওই আর ঘটক সাহেব, একটু ঘটকরে দুইটা মারি দেও। মারতই। না, না, স্যার, দেখা জিনিস কই। ও বেচারারে যে বিয়া দিছি, তাইন তো, তান বয়স কম, 10 বছর না, ওই 10 বছর অয়। 15 বছর অয়। আর তান বেটি যেগু বিয়া দিছি, ইগু আবার তান লগে 30 বছর অয়। ওই, ওই, 35 বছর। মানে বেটিন্তর বয়স কম অইলে ধরা। বেটার বয়স তো কম। আর চিল্লাইয়া। উপায় নাই। হাজির মাত না, হাজির মাত না। তুমি কিতা লাগি পাইছো? হামাইলাম রে ভাই, ইনো। স্যার, অই গেছে। উত্তম মধ্যম। আও, বাড়িও। আচ্ছা, অইছে, তারারে আমি দৌড় দিয়ে দিতাম। অইছে, স্যার। অইছে না নি? অইছে। আচ্ছা, থাকউক্কা কত সময়? স্যার, ও একটা বেইল লইয়া আইছে, ঘটক সাহেবর। ছুটাই দেয় নি? বেইল লইয়া আইছে নি? আইছে। তে, আচ্ছা, তোরা দেখি। দেখিলে এই জিনিসটা ফড়িয়া তো ইয়ে করা লাগবো। চলো, আমরা ওখানে যাই, আমরা থানাত যাই। স্যার, এরার তো বেইলের কাগজ বাইর আই গেছে। তারারে ছাড়া কর্তব্য। হ্যাঁ, ছাড়ি দিমু। আপনে নাম কইন? বচ্চা। আও তুমি বাইরে ইয়া। গনিও। এক, যাও। এক কাত। আয়। কুশল। আও রে বা। এই অইলাম। এই রে, অতাত মানু আইননি। আর না, জীবনে ইটা বিয়া না। টেকটেকি। বারো, তুমি যেলা টেকটেকি মানুষ অলা, যাও। যাও। ঘটক। স্যার। তোমার রিয়াই অই গেছে, আর স্যার করি রাখলে যাই না। না, না, রিয়াই তো অই গেছে বুঝছি, এখন আর ধরবায় নি আর। আমরা ধরা তো থামতো নায়। কিতা স্যার? না, আমরা ইটা থামা নাই। থামতো না। যাই, যাই না। আমি আর স্যার এখন আর বারইয়া কিতা করতাম? কেনে? আমি তো অনো থাকাও বালা, হো, হিরিয়া আমারে লইয়া আইবায় তো ধরি। হিরিয়া কিলা? অনি বাদর যত বিয়া তো সারাও আমি করাইছি। আর আমি আর বারে বারে হেরান অইয়া, আমারে বারে বারে হেরান করিয়া এমনে বয়স অই গেছে, আমি আরতাম পারি না। স্যার, মাত তো ঠিক আছে তার। আমি আর গিয়া কিতা করতাম? থাকো। আমি আর আমার অনো থাকা, অনো থাকি গেলে থাকো, তুমি থাকো, তুমি থাকো। তোমার আর, ও, ঘটক থাকুক কা।